హర ఓం నమః శివాయ నమః శివాయ నమః శివాయ ఓం నమః శివాయ నమః శివాయ నమః శివాయ ఓం నమః శివాయ శివ ఓం నమః శివాయ హర ఓం నమః శివాయ హర ఓం నమః శివాయ శివ ఓం నమః శివాయ నమః శివాయ నమః శివాయ ఓం నమః శివాయ నమః శివాయ నమః శివాయ ఓం నమః శివాయ పత్రం నమః శివాయ పుష్పం నమః శివాయ బిల్వం నమః శివాయ గంధం నమః శివాయ నమః శివాయ నమః శివాయ ఓం నమః శివాయ నాదం నమః శివాయ రాగం నమః శివాయ కాలం నమః శివాయ గానం నమః శివాయ నమః శివాయ నమః శివాయ ఓం నమః శివాయ పఠనం నమః శివాయ స్మరణం నమః శివాయ ధ్యానం నమః శివాయ మంత్రం నమః శివాయ నమః శివాయ నమః శివాయ ఓం నమః శివాయ అఖిలం నమః శివాయ నిఖిలం నమః శివాయ భువనం నమః శివాయ సకలం నమః శివాయ నమః శివాయ నమః శివాయ ఓం నమః శివాయ శిరం నమః శివాయ తీర్థం నమః శివాయ శ్రద్ధం నమః శివాయ శ్రావ్యం నమః శివాయ నమః శివాయ నమః శివాయ ఓం నమః శివాయ అర్థం నమః శివాయ భావం నమః శివాయ మూలం నమః శివాయ మధురం నమః శివాయ నమః శివాయ నమః శివాయ ఓం నమః శివాయ ప్రణవం నమః శివాయ ప్రమదం నమః శివాయ ప్రళయం నమః శివాయ విలయం నమః శివాయ నమః శివాయ నమః శివాయ ఓం నమః శివాయ స్తోత్రం నమః శివాయ శాస్త్రం నమః శివాయ గీతం నమః శివాయ నమః శివాయ నమః శివాయ నమః శివాయ ఓం నమః శివాయ సుఖదం నమః శివాయ సుఖదం నమః శివాయ సజలం నమః శివాయ సారం నమః శివాయ నమః శివాయ నమః శివాయ ఓం నమః శివాయ పవనం నమః శివాయ పృథ్వీ నమః శివాయ కిరణం నమః శివాయ తేజం నమః శివాయ నమః శివాయ నమః శివాయ ఓం నమః శివాయ ధర్మం నమః శివాయ సత్యం నమః శివాయ సత్వం నమః శివాయ నిత్యం నమః శివాయ నమః శివాయ నమః శివాయ ఓం నమః శివాయ పరమం నమః శివాయ పురుషం నమః శివాయ నమకం నమః శివాయ చమకం నమః శివాయ నమః శివాయ నమః శివాయ ఓం నమః శివాయ దీపం నమః శివాయ ధూపం నమః శివాయ ఆద్యం నమః శివాయ వాద్యం నమః శివాయ నమః శివాయ నమః శివాయ ఓం నమః శివాయ శిఖరం నమః శివాయ పీఠం నమః శివాయ సంద్రం నమః శివాయ కిరణం నమః శివాయ నమః శివాయ నమః శివాయ ఓం
నమః శివాయ